บุญตา พร้อมด้วยคณะ เจ้าภาพคนตี้สอง ป้อหลวงจรัญ คำตุ้ย พระธรรมเตสนา ธรรมจักรกัปปวัตตนสูตร ผูกแรก ได้เตสน์เตสนาโดยหลวงพ่อท่านเจ้าคุณพระสุวรรณเมธี เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง วรวิหาร รองเจ้าคณะจังหวัดเจียงใหม่ เอามาเพ่ เอาเพ่ ตั้งก๋างไปเลย เดี๋ยว ผอ. ญาติโยมตี้อยู่ต๋ามบ้านต๋ามจอง ตี้ฟังไลฟ์สดของตางวัดก็ดี ตางเฟซบุ๊กก็ดี ใผจะมาร่วมก็ขึ้นมาในพระวิหารได้ เพราะวันนี้เฮาจะได้เริ่มผูกตี้นึ่ง ตั้งเวลา 8 โมงนี้เป๋นต้นไป ก็อยู่ต๋ามข้างวัดข้างวานี่ก็ วันนี้ฝนมันตึงตก ไปตึงตกไปนาไหนก็บ่ได้ ก็ขึ้นมาในวิหารได้ มานั่งในวิหาร บางพ่องเปิ้นก็มาตั้งแต่วันแรกเถิงวันสุดท้าย บางพ่องก็มาวันสองวัน เว้นวัน งานประเพณีเดือนนี้เฮาก็ถือว่าบ่ค่อยคึกคื้นเหมือนสมัยก่อน แต่ก่อนมีแข่งบอกไฟดอก ประกวดต้นเกี้ยต้นหยัง บ่าเดี่ยวมีก้าคนเฒ่า ละอ่อนเมางมก็ผ่อโทรศัพท์ บางค่ำบางค่ำ เขาบ่ใจ้มา คนเฒ่าก็ บางพ่องก็จักเกี้ยก็ปอจะบ่ลุกแล้ว เอาไว้บนกั๋นนะ นี่ญาติโยมตี้อยู่ต๋ามวัดวาอารามก็เข้ามาได้ ขึ้นมาได้ บ่าเดี่ยวคณะศรัทธาเจ้าภาพกัณฑ์เตสน์ธรรมจักรกัปปวัตนสูตร ได้ยกกัณฑ์เตสน์เข้ามาต๋ามในวิหารเป๋นตี้เรียบร้อย เจ้าภาพก็มาเรียบร้อย ผมมาเนี่ย ว่าจะเข้ามานี่ เขาจะซื้อกันมั้ง สาธุมาเลย ไปโกรธไปเกลียดด้วยกันนะ อันนี้ไปครูบา เนี่ย อันตี้หน้าเอาเนี่ยเนาะ ไปตี้หน้าเอาไว้ หนึ่ง สอง แล้วก็ธรรมเทศนาองค์แรก ธรรมจักกัปปวัตตนสูตร เนื่องในงานตั้งธรรมหลวง คืนนี้เป๋นวันพฤหัสเจ้า สีเหลืองทอง เจิญท่านศรัทธาไปกินเก๊กกันซีนครับ เก๊กกันซีน เอา เชิญทุกท่านกราบลงพร้อมกันนะครับ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเท สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมา มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานะ เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานะ เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุ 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 ป้าน้อยมาว่ะ ได้เด็กมา อ๋อ มา อ๋อ มาเพิ่มเลย อ๋อ ที่นี่เหรอครับ อะไรนะ นิพพานัง เยนะกะลัง ธัมมัง เยนะกะสะยัง ปะติฏโฐ กัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธะนัง กะโรมะ นะโมตัสสะ ภะคะวะโต sammāsambuddhassa. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Evaṃ me sutaṃ. Ikaṃ anītanavacanaṃ kamitvā evaṃ me sutaṃ เป๋นนิทานวจนะแห่งสูตรอันนี้ อันมหาอานันทะเถระเจ้า เป๋นมาตัวเป๋นทัพต๋น เป๋นธรรมกติกะกล่าวแก่อรหันตาเจ้าตังหลาย 500 องค์ มีมหากัสสปะเถระเจ้าเป๋นประธาน ในเมื่อสังคายนาธรรมวันนั้นว่า ภันเต ข้าแห่งอริยกัสสปะเถระเจ้า อิตังธัมมจักกัปปวัตตนสุตตัง อันว่าธรรมจักกัปปวัตตนสูตรอันนี้ อันข้าจื้อว่าอานันทะหากได้สดับฮับฟังมาแต่ข้าอู่แก้ว กล่าวคือปากแห่งสัพพัญญูพระพุทธเจ้า โดยอาก๋านดังข้าจักวิสัชนามานี้แล เอกัง สมะยัง ยังมีในกาละคาบนึ่ง สัพพัญญูพระพุทธเจ้า ต๋นมีภาคยธรรมอันงามอยู่สำราญในป่าอิสิปตนมิคา เป๋นมิคทายะ เป๋นตี้หื้ออภัยแก่เนื้อตังหลาย มีตี้ใก้เวียงแห่งปาราณสี ประมาณได้ 500 เจ้นขาธนู ตัตถะโข ภะคะวา ปัญจวัคคียา ภิกขุ ปัญจวัคคีเย ภิกขุ อามันเตสิ ในกาละนั้น พระพุทธเจ้าก็จะเซิ่งกับด้วยพระปัญจวัคคีย์ตังภิกขุตังห้าต๋นด้วยกำว่า ทเว เม ภิกขเว ดูราภิกขุตังหลาย โกฏาสองประก๋านอันนักบวชบ่ควรเสพ มีประก๋านสันใดจา กิริยาอันจะประกอบ อันประกอบด้วยกาอันนะ ฮะ บ่ใจ้ อันประกอบด้วยสุขอันมี และอันติดข้องอยู่ในก๋ามคุณตังหลาย อันเป๋นกิเลสก๋ามและวัตถุก๋าม ฝูงอันลามกะหยอบอาถ้อย หยอบอาถ้อยยอบ อาหากเป๋นของบ่จอบ อันเป๋นของจาววัด บ่พูดของจาวบ้าน ปุถุชนะ อา เป๋นบ่เป๋นหน้าของอริยะเจ้า อันบ่หื้อเป๋นประโยชนะสังสักอัน ประก๋านนึ่ง กิริยาอันประกอบด้วยเปียรนะ ประกอบด้วยเปียรอันกระทำมา หื้อต๋นลำบากแก่เธอ ลำบากแก่ต๋น มันเป๋นดั่งอัญญาติวิอัญญาติตี้จิป่วยในกาละฤดูร้อน ป้อยดังไฟไว้ไฟหน้า เบาไฟหน้าไฟหลังหน้า ข้างซ้ายข้างขวา แล้วเข้าไปอยู่ในระหว่างแวดแห่งกองไฟ ปายบนก็หื้อฮ้อนอ้าวด้วยรัศมีแห่งพระอาทิตย์ ปฏิบัติต๋นหื้อลำบาก เอาไปปฏิบัติหื้อลำบากแก่ต๋น อันนี้บ่เป๋นนา ของปฏิบัติแห่งพระอริยเจ้าตังหลายกระตำแล้ว บ่เป๋นคุณและประโยชนะสังสักอัน เอเต เต ภิกขเว อุโภ อันเต ยุ ปนะ อนุปคัมมะ มัชฌิมาปฏิปทา ดูกราภิกขุตังหลาย พระตถาคตปฏิบัติบ่ ปฏิบัติไป เข้าไปสู่โคตรอันแน่ อโสตสองอาเปนอันนี้ อันนี้อยู่ในต้ามกลาง บ่เป๋น บ่เข่งนัก บ่ยากนัก ก็จึงจักได้ตรัสสัพพัญญูตญาณบังเกิดยังตนตั๋ว คือปัญญาอันเล็งหันธรรมตังมวล ญาณกรณีอันบังเกิดยังญาณอันว่าญาณเล็งหันธรรมตังมวล เป๋นไปเปื้อระงับดับกิเลสตังมวล เปื้อหื้อทัศนะตรัสยิ่งนักยังอริยสัจธรรมเป๋นกตะ เป๋นเปื้อกระตำมาว่าเปื้อกระตำนิพพานหื้อแจ้งก็มีแล กตมาจะ สา ภิกขเว ดูราภิกขุตังหลาย ส่วนมัชฌิมาปฏิปทาก็คือปฏิบัติปานกลาง บ่เข่งนัก บ่ยากนัก พระตถาได้ตรัสปัญญาเป๋นสัพพัญญู บังเกิดยังต๋าหันธรรม ยังธรรมตังมวลก็หื้อเป๋นไป เปื้อระงับดับยังเสียยังกิเลส กิเลสตัณหาตังมวล เปื้อหื้อฮู้ยิ่งนัก เปื้อหื้อตรัสยิ่งนัก เปื้อกระตำเปียรยัง เปื้อกระตำเปียรยังนิพพานหื้อแจ้งปุงได้จา อะยะเมวะ อริโย อัฏฐังคิโก มัคโค ส่วนมัชฌิมาปฏิปทานั้น คืออริยมรรคมีองค์แปดปุงนี้ คือสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาวายาโม สัมมาอาชีโว สัมมาสติ สัมมาสมาธิ อันพระตถาคตาได้ตรัสยังสัพพัญญูตญาณอันหื้อบังเกิดยังต๋า คือปัญญาอันเล็งหันยังธรรมตังมวล อันหื้อบังเกิดยังญาณปัญญาฮู้ธรรมตังมวล ก็เป๋นไปเปื้อระงับดับกิเลส เปื้อหื้อฮู้ยิ่งนัก เปื้อกระตำยังวันนิพพานหื้อแจ้งก็มีแล อิทัง โข ปนะ ภิกขเว ทุกขัง อริยสัจจัง ภิกขเว ดูราภิกขุตังหลาย ส่วนอันว่าอริยสัจจะนั้นก็คือปฏิสนธิก๋ำเนิดอันเกิดมาแห่งสัตว์ตังหลายเป๋นอันตุ๊กข์มากนัก ตั้งแต่เกิดอยู่ในต๊องแม่กิริยาอันจักได้ยินก็บ่มี เตียนย่อมได้เสวยตุ๊กข์ในต๋น ในใจ๋บ่ขาดสาย เป๋นอันบ่ขาดสาย เป๋นดังอยู่ในโลกันตนรก โลกันตรนรกนั้นแล แม้นว่าจะละแห่งเก่า แก่เฒ่าก็เป๋นตุ๊กข์ แม้นว่าเปียธิอันบังเกิดยังต๋นในต๋นตังมวลก็เป๋นตุ๊กข์ แม้นว่า มรณะจาติต๋ายไป แตกม้างแห่งขันธ์ตังห้าก็เป๋นตุ๊กข์ กิริยาอันประกอบด้วยผู้อื่นมาจังต๋นตั๋วก็เป๋นตุ๊กข์ ก๋านหื้อได้พลัดพรากจากของเป๋นตี้ฮักก็เป๋นตุ๊กข์ ใค่ได้อันใด และบ่ได้ต๋ามความปรารถนา ปรารถนานั้นก็เป๋นตุ๊กข์ สังขิตเตนะ ปัญจุปาทานขันธา ทุกขา อิทัง อนุกขา กิริยาอันบังเกิดยังขันธ์ กิริยาอันมาบังเกิดยังนามขันธ์ตังห้า คือรูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ก็เป๋นตุ๊กข์มากนา อิทัง โข ปะนะ ภิกขะเว ทุกขะสมุทัยยัง อริยสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิ อะ ดูราภิกขุตังหลาย ทุกขสมุทัยสัจจะ กิจจะ ก็คือธรรมชาติ ปรุงนี้สิ่งเดียวและปรุงได้นั้น ปรุงได้จา ส่วนตัณหาอันมีปกติ อันหื้อบังเกิดยังปุญญภาวะคือวิบาก อุตรูป อันประกอบด้วยนิตาอนันทิราคะ ยินดีในภาวะตี้เกิดนั้น อันเป๋นไป หื้อเป๋น อันเป๋นไปในกามคุณภาวะตัณหา อันเป๋นไปกับด้วยญาติเต คือว่าอันนา คือว่าเอาโดย อันถือเอาโดย อันถือเอาโดยกำว่า โลกนี้มันเตี้ยง ภวะตวิภวะตัณหา อันเป๋นไปโดยอุจเฉททิ อุจเฉททิฏฐิ อุจเฉกตกติทิฏฐิ อันนาคือเอา คือถือเอาว่าโดยกำว่าโลกนี้ โลกนี้ขาดเสี้ยงแต๊แล ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าทุกขนิโรธคามินี นิโรธสัจจะนั้นคืออธรรมชาติ อันระงับดับเสียยัง เสียยังราคะตัณหาหื้อสิ่งเดียว ธรรมะธรรมอันใดเป๋นเหตุหื้อละเสียยังกิเลสตัณหาตังมวลก็ดี ธรรมอันใด ธรรมอันเป๋นเหตุหื้อได้ป๊นจากตุ๊กข์ตังมวลก็มีแล ธรรมอันใด เป๋นเหตุหื้อได้กระตำบ่มีอะไรใจ๋ข้องในตัณหาตังมวล ธรรมอันใดจื้อว่า นิโรธสัจจะ กล่าวคือว่านิพพาน คือนิพพานสิ่งเดียว อิทัง โข ปะนะ ภิกขเว ดูราภิกขุตังหลาย คือว่าอัฏฐังคิกมัคคะแปดประก๋าน ปรุงนี้สิ่งเดียว และปรุงได้นั้นจา คือได้สัมมา คือได้สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ พระพุทธเจ้าสำแดงยังอริยสัจธรรมตังสี่ประก๋าน สัจธรรมตังสี่ประก๋านนี้ ทีนี้จักสำแดงยังญาณพญาอันเป๋นไปในอาเดนในเป๋นไปในสัจธรรมตังสี่สาม เป๋นสามจ๋ำพวก คือสัจจญาณ กิจจญาณ กัตตญาณ อันว่าอันแล ส่วนอันว่าจักขุง คือว่าพญาอันเล็งหันยังธรรมตังมวล คือ ก็เกิดมีแก่พระตถาคต วิชชา วิชชาพญาอันรุ่งแจ้งในธรรมก็ยิ่งนัก ก็เกิดมีแต่พระตถาคต อาการุเตอโลโกรัศมี คือพญาอันรุ่งเรืองส่องแจ้งหันยังธรรมตังมวล ก็เกิดมีแก่พระตถาคตในสัจธรรมตังหลาย อันพระตถาคตบ่เกยได้ฟังยังสำนักแห่งปุคคละผู้ใดผู้นึ่ง ในกาละเมื่อก่อนนะ โดยกำว่า โดยอาก๋านว่าตุ๊กข์ตังมวลฝูงนี้ จื้อว่าทุกขอริยสัจจะแล ส่วนอัตตาคือว่าพญาอันเล็งหันยังธรรมตังมวล ก็เกิดมีแก่พระตถาคต พญาอันฮู้ธรรมโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตปุคคละผู้ว่ามีพญา อย่างนั้นผู้มีพญาอันฮู้ธรรมตังมวลโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคต พญาอันฮู้ธรรมตังมวล เยอันธรรมอันรุ่งเรือง อันยังนัก อันยิ่งนักก็เกิดมีแก่พระตถาคตรัศมี คือผญาอันรุ่งเรืองส่องแจ้งยังธรรมตังมวล ก็เกิดมีแก่พระตถาคตะอันบ่เกยได้ฟัง แห่งสำนักแห่งปุคคละผู้ใดในกาละเมื่อก่อน พระตถาคตะก็ได้ตรัสรู้ คือว่า ทุกขนิโรธคามินีปฏิปทาก็ได้จ๋ำเริญแล ธรรมตัง ธรรมอันเป๋นอริยสังคตะก็บ่ได้ฟัง และได้เรียนจากสำนักผู้ใดมากับผู้ใดในกาละเมื่อก่อน พระตถาคตะได้ตรัสรู้อริยสัจธรรมตังสี่โดยอาก๋านดังนี้ เป๋นสมุทัยสัจจะ อันเป๋นมรรคสัจจะ ผญาอันรุ่งเรือง ด้วยสัจธรรมตังสี่สันนี้ ได้จื้อว่าสัญญาณะ ได้จื้อว่าสัญญาณะนั่นแล ผญาอันรุ่งเรืองโดยกำว่าทุกขอริยสัจเป๋นปริยายะ ปุคคละผู้มีผญาเปิงแขวน ฮู้แขวนกฎหมาย ฮู้สมุทัยสัจจะเป๋นปหาตภะ ผู้มีผญาละเปิงละเสียยังนิโรธสัจจะเป๋นสัจจะกะสัตตัพพะ กันเป๋นสัจฉิกะตัพพะ เปิงกระตำหื้อแจ้งมรรคสัจจะเป๋นภาวะ เป๋นภาเวตัพพะ เปิงจ๋ำเริญแต๊แล ผญาอันรุ่งเรืองส่องแจ้งได้จื้อว่ากิจจญาณ ผญาอันฮู้โดยกำว่าทุกขสัจจะ ก็เป๋น ก็ได้แก่ ก็ได้กระปดแขวนฮู้แล้วแล สมุทัยสัจจะเป๋นปหีนะ ตถาคตะ พระตถาคตะก็ละ ก็ได้ละเสียแล้ว ก็ได้กระตำหื้อแจ้งแล้ว มรรคสัจจะเป๋นภาวีตะ พระผู้พระก็ได้จ๋ำเริญแล้วแล พระผญาจ๋ำเริญแล้ว ผญาอันฮู้เรื่อง ผญาอันฮู้ธรรมสันนี้จื้อว่ากัตญาณ ผญาอันฮู้เป๋นไปในธรรมตังสี่เป๋นสามจ๋ำปวกนะ ก็โดยประก๋านดังนี้ก็ได้เกิดมีแก่พระตถาคตะ ยาวะกิวัญจะเม ภิกขะเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติ ภิกขะเว ดูราภิกขุตังหลาย ส่วนว่าญาณะคือผญาอันเล็งหันธรรมตังมวล ควรแก่อันในอริยสัจธรรมตังหลายสี่จ๋ำปวกฝูงนี้ก็คือปริวัตตสัญญา สัญญากัตญาณอันมีในอาก๋านได้ 12 คือทุกขสัจจะ ปะทุกขะ ทุกขปริยายะ ทุกขปหิปริยาตะ ทุกขสมุทัยะ อาจยะปหาตัพพะสมุทัยะ ปหิตนิโรธสัจจะ นิโรธสัจจะ นิโรธสัจจะสัจฉิกะตัพพะ นิโรธสัจฉิ นิโรธสัจฉิกะ มัคคะภาวะปาภาเว มัคคะภาเวตัพพะ ทุกขนิโรธคามินีปฏิปทา ภาวิตาประก๋านนาประก๋านดังกล่าวมานี้ อันบริสุทธิ์บริมวลยิ่งนัก ก็บังเกิดมีแก่พระตถาคตะ แก่พระตถาคตะเตอ ยาวะกิวัญจะ ยาวะกิวัญจะ ตราบใดดังอานา นวะปัญจยาสิ่ง พระตถาคตะปฏิบัติสิ่งเดียวตราบนั้นว่าได้ตรัสรู้สัมมาสัมพุทธเจ้าอนุตตรัง ปณิยาปาปะอาภะ บ่มีธรรมอันล้ำเลิศยิ่งในโลก อันเป๋นกับโดยมาร อันเป๋นไปกับโดยพรหม อันเป๋นไปกับโดยพราหมณ์ อันเป๋นไปกับและเตวดาตังหลาย ยะโต จักขุเม ภิกขะเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทัสสะกาลัง ยะถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อาโหสิ ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าพญาอันนาจ๋ำเริญ อายังธัมมาตายัง อันนั้นเล็งหันธรรมตังมวลอันบ่ควรมีในอริยสัจธรรมตังสี่จ๋ำพวกฝูงนี้ เป๋นนะ ก็เป๋น อันเป๋นวาริตะวัฏฐาสี่จ๋ำพวกนะ อันมีในอาก๋านได้ 12 ด้วยประก๋านดังนี้ อันบัวลำ อันบริสุทธิ์ดียิ่งนั้นก็บังเกิดมีแก่พระตถาคตะ ยะโถ จักขุเม ภิกขเว ในกาละเมื่อนั้น ปัจจยาสิง วิภาคตถาคตะก็คือปฏิญญาณต๋นว่า ได้ตรัสรู้สัมมาสัมพุทธเจ้า อันได้ตรัสรู้ยังอริยสัจธรรมตังสี่ อนุตตรัง เป๋นอันนะ เป๋นอันประเสริฐล้ำเลิศยิ่งกว่าธรรมตังมวลตังนั้นหลายในโลกตังมวล อันเป๋นไปกับโดยเทวโลก อันเป๋นไปกับโดยมาร อันเป๋นไปกับโดยพรหม อันเป๋นไปกับโดยสมณพราหมณ์ และหมู่คนและเทวดาตังหลาย ญาณัญจะ ญาณัญจะ เม ทัสสะนัง อุทะปาทิ อุทะปาทิ ภิกขเว ดูราภิกขุตังหลาย ส่วนญาณพญา อันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะโดยอาก๋านว่า โดยอาก๋านว่า วิมุตติธัมมา อรหัตตผละ คือสัพพัญญูตญาณแห่งพระตถาคตะ อาคุปปะเม อาคุปปะเม อันมีกิเลสตัณหา บ่ละล้าง บ่มะล้างเสียได้ กิริยาอันเกิดมาบางอัน อันเกิดมาปางนี้ แห่งพระตถาคตะ อัญญมะ อติมัน อติมา อติมาเป๋นนะ ตี้เป๋นนะ เป๋นปางสุดท้าย ปางสุด ปางซ้อย ปฏิสันธิถือกำเนิดอันเกิดมาในแถมเล่าก็บ่มีแก่พระตถาคตะในกาละบัดนี้แล อิทัมมะโวจะ ภะคะวา อัตตมะนะ เต ภิกขุ ภะคะเต ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้า ต๋นมีพระกายธรรมอันงาม ก็เตสนายังธัมมจักกัปปวัตตนสูตรอันนี้ด้วยประก๋านดังนี้แลนา ส่วนอันว่าปัญจวัคคีย์ตังห้าต๋น ฝูงนั้นก็มีใจ๋อภิรมย์ชุ่มชื่นยินดี ยออัญชุลี อาบายมาปะพะอาพันหนุ่มตะพันหนุ่มตั้งกำหม่อม น้อมนมัสก๋านขาบไหว้ อาขาบ ขานรับเอาพระธรรมเตสนาแห่งพระพุทธเจ้าว่า สาธุ สาธุ ภาสิตัง ตถาคตะ ตถาคตัง ดังนี้ก็มีวันนั้นแล อิมัสมิง จะ ปะนะ ไวยากัลลัสมิง ในเมื่อแล้วธรรมเตสนาอันนี้มีอาก๋าน ก็มีคาถาอันนับจื้อได้ว่า เย อายะ เย ยะ เย ยากรณะ พระพุทธเจ้าหากเตสนาได้ด้วยประก๋านดังนี้ ส่วนธรรมจักรก็คือว่าได้สูตร ส่วนจักร ส่วนธรรมจักร คือโสตาปัตติ อปฏิมัคคะพยา ปฏิมัคคะญาณ อันปราศจากทุกขงทุกดีกิเลส เป๋น อันเป๋นมลมลทิน ก็คือกิเลสหากได้ขาด หากได้ขาดไปแล้วก็บังเกิดมีแก่โกณฑัญญะเถระเจ้าต๋นมีอายุด้วยกำว่า อัญญาสิ อายังกิญจิสมุท อายังกิญจิสังขาระ ธัมมะจาตัง ธัมมะจาตัง ว่าด้วยสังขารธรรมอันใดอันนึ่ง อันใดอันนึ่ง อันใดนึ่งน้อยนึ่ง อันใดน้อยนึ่ง อันมีภาวะ อันมีพระสภาวะฮู้เกิดมี ดังอั้นนา สังขารธรรมอันนั้น อันฮู้เสี้ยงแต๊แล ปวัตติเต จะ ภะคะวา ธัมมะจักเข ภุมมา เทวา ในเมื่อแล้วธรรมเตสนาอันนี้ พรหมและเทวดาตังหลายก็อภิรมย์ชุ่มชื่นยินดี ก็ส่งเสียงขึ้นไป หื้อได้ยินด้วยกำว่า ธัมมจักกัปปวัตตนสูตรอันนี้ล้ำเลิศ ผาเสริฐยิ่งนัก เป๋นพระอันพระพุทธเจ้าต๋นมีโสภากายะ หากได้หักเสียยังโลภะโทสะโมหะเสียแล้ว กิเลสอันก็เตสนาธรรมหื้อเป๋นไปในป่าอิสิปตนมิคทายวัน อันเป๋นอันมีในตี้ใก้เมืองปาราณสี พระตถาคตพรหมและเทวดาตังหลายก็ได้ยินมากนา อันปุคคละผู้ใดผู้นึ่งในโลกนี้ บ่อาจจะคือเป๋นไปได้แลนา ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุ ส่วนเทวดาฝูงใดอันนา ในจั๊นฟ้าตุม จาตุมมหาราชิกา ได้ยินเสียงแห่งพรหมและเทวดาตังหลาย ส่งเสียงสาธุการแล้วก็ปากั๋นส่งเสียงขึ้นไปบน ส่วนเทวดาตังหลายอันอยู่ในจั๊นฟ้าตาวติงสา ได้ยินแห่งเทวดานะ ได้ยินเสียงแห่งเทวดาตังหลายอันอยู่ในจั๊นฟ้าตาจาตุมมหาราชิกานั้น ก็ส่งเสียงขึ้นไปบน อันว่าเทวดาอันอยู่ในจั๊นฟ้ายามาได้ยินเสียงแห่งเทวดาตังหลายอันอยู่ในจั๊นฟ้าตาวติงสา ก็ส่งเสียงขึ้นไปบน ส่วนว่าเทวดาตังหลายอันอยู่ในจั๊นฟ้าตุสิตา ได้ยินเสียงแห่งเทวดาในจั๊นฟ้านั้นแถมเล่า ยามนั้นนะ เทวดาตังหลายอันอยู่ในจั๊นฟ้านิมมานรตีได้ยินเสียงสาธุการอันนั้นแล้วก็ซ้ำส่งเสียงขึ้นไปบนแถมเล่าแล ส่วนพระตถาคต ส่วนเทวดาตังหลายอันอยู่ในจั๊นฟ้าจั๊นดุสิตได้ยินเสียงแห่งมา ก็ส่งเสียงขึ้นไปบน ยามนั้นเทวดาตังหลายอันอยู่ในจั๊นฟ้านิมมานรตีได้ยินเสียงสาธุการอันนั้นแล้ว ก็ส่งเสียงขึ้นไปบน ส่วนนั้นว่าเทวดาอันอยู่ในจั๊นฟ้าพระบรหมปริสาชาได้กันได้ยินเสียงแห่งพระส่งเสียงขึ้นไปบน ทัดนั้นแถมเล่า พรหมอันอยู่ พรหมตังหลายอันอยู่ในจั๊นฟ้ามหาพรหมมา ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้า อันอยู่ในจั๊นธรรมปโรหิตา ก็ส่งเสียงขึ้นไปบน ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตาภาวะ ปริตตาภาได้ยินเสียงอันนั้นแล้วก็ส่งเสียงขึ้นไปบน ส่วนอันว่าแต่พรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณาภาได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตาภาในกาละนั้นก็ส่งเสียงขึ้นไปบน ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอาภัสสรานั้นแล้วได้ยินเสียงแห่งในจั๊น ได้ยินเสียงนั้นแล้วก็ซ้ำส่งเสียงขึ้นไปบนแถมเล่า ยามนั้นพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตสุภาได้ยินเสียงแห่งในจั๊นฟ้านั้นก็ส่งเสียงขึ้นไปบน ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณาสุภาได้อัสดาสุธาได้ยินเสียงแห่งพรหมอันอยู่ในจั๊นฟ้าต่ำกว่าสันนั้นแล้วก็ส่งเสียงขึ้นไปบน อัปปมาณาภานัง เทวานัง สัทธัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าสุภกิณหกะได้ยินเสียงแห่งพรหมตังหลายสันนั้นแล้วก็ส่งเสียงขึ้นไปบนแล สุภกิณหกานัง เทวานัง สัทธัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอวิหา ได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไป ไปบนยามนั้น พรหมและเทวดาตังหลายอันอยู่แต่ในฟ้าอัปปมาณา พอได้ยินเสียงแห่งพรหมตังหลายก็ส่งเสียงขึ้นไป ไปบน ส่วนนั้นว่าพรหมตังหลายอันอยู่ในจั๊นฟ้า สุทัสสะ ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้าอัตตปานั้นนาแล้วก็ส่งเสียงขึ้นไป ไปบน ส่วนพรหมตังหลายอันอยู่ในจั๊นฟ้าสุทัสสีนั้นแล้วก็ได้ยินเสียงแห่งพรหมตังหลายสันนั้นแล้วก็ส่งเสียงขึ้นไป ไปบน สุปกิณกานัง เทวานัง สัทธัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอากนิฏฐกานั้นแล้วก็ส่งเสียงขึ้นไป ไปบน โดยกำว่าธัมมจักกัปปวัตตนสูตร อันนี้ประเสริฐยิ่งนัก อันพระตถาคตตนมีพระกายะอันงาม หากเตสนาหื้อเป๋นไปในป่าอิสิปตนมิคทายะ อันมีตี้กิ๋มไก๋แห่งเมืองปาราณสี ก็มีวันนั้นแล ธัมมจักกัปปวัตตนสูตรอันนี้สลงก็ดี พราหมณ์ก็ดี เตวดา พรหม พราหมณ์ก็ดี เตวดา พระมารพรหม มารพระมารพรหมก็ดี ปุคคละผู้ใดในโลกนี้ บ่อาจจะหื้อเป๋นไปได้แล้ว สัททะสำเนียงเสียงแห่งเตวดาตังหลาย ก็ฮ้องป่าวเป่าเตือน หื้อได้ยินนั้นแล้วก็แผ่สะลาดต๋ามไปเถิงทันลาบ ขึ้นไปตั้งแต่แผ่นดินธร แผ่นดินนี้ขึ้นไป ทันลาบต่อเต้าเถิง อากนิฏฐกภพ นาริกตาพรหมโลก ในบัดนั้นนะ มุหุตะมะหุตะญาณยามเดียว ด้วยประก๋านดังกล่าวมานี้แล ส่วนว่าหมื่นโลกธาตุ ก็จักอโลโลกจักรวาลตังมวล สังกัปปิ สังกัมปิ ก็หวั่นไหว ก็ไหวขึ้นไป ไปบน สัมปะกัมปิตัง ตังไปลุ่มไปบน สัมมาสัมปะวะ อสัมปะเว อสัมปะเวทิ ปะเวทิ ก็สนั่นหวั่นไหวไปทั่ว ไปนะ ไปไหว ตลอดจุก้ำจุปายก็มีแล ส่วนโอภารัศมีอันรุ่งเรืองส่องแจ้งผาเสริฐล้ำเลิศ กว้างขวางยิ่งนัก หากประกอบอากับหาประมาณบ่ได้ ล่วงข้ามอานุภาพแห่ง อานุภาวะแห่งเตวดาตังหลายและพรหมตังหลาย ก็ปรากฏเกิดมีในโลกนี้ ด้วยอานุภาพแห่งพระพุทธเจ้าก็มี ในกาละนี้ ในกาละยามนั้นแล อะถะโข ภะคะวา อุทานัง อุทาเนสิ ในกาลนั้น ในกาละนั้น พระพุทธเจ้าก็นำเอายังอุทาน อุทานคาถาตี้จื้อว่า โพ ดูราพระโกณฑัญญะ ฮู้แต๊แล้วแลว่า อันนาได้จื้อว่า อัญญโกณฑัญญะเถระเจ้า ประกอบด้วยประก๋านดังกล่าวมานี้แล หิ ด้วย หิมี โดยมีแต๊แล พระพุทธเจ้าตังหลาย กันว่าได้ตรัสผญาสัพพัญญูตญาณแล้ว เตียนย่อมมาแล้ว เตียนย่อมเตสนาธรรมยังมายังในธรรมเตสนาธรรมจักกัปปวัตตนสูตรดวงนี้ก่อนธรรมตังหลาย เหตุดังนั้นพระโกฏะ เหตุนั้นพระโกมะเจ้าแห่งเรา พระโกมะเจ้า โคตมะ พระโคตมะเจ้าแห่งเราได้ตรัสสัพพัญญู เป๋นพระพุทธเจ้าแล้ว สหัมปติพรหมก็มาอาราธนาซึ่งพระพุทธเจ้าหื้อได้เตสะ เปื้อหื้อเตสนาธรรมนั้นในกาละนั้น พระพุทธเจ้าก็เตสนายังธรรมจักกัปปวัตตนสูตรอันนี้แก่ปัญจวัคคีย์ห้าต๋น ตี้ป่า ในป่าอิสิปตนมิคทายะ ในป่า ในตี้อันในป่าตี้นั้น ในเดือน 10 แป๋ง อันเป๋นป่า อันเป๋นธรรม อันเป๋นธรรมเข้าวัส อันเป๋นธรรมเข้าวัสสาวันนั้น ในเมื่อแล้วธรรมเตสนา ในเมื่อแล้วธรรมจักกัปปวัตตนสูตรอันนี้ ส่วนนาปัญจวัคคีย์ห้าต๋นนั้นนา ส่วนโกณฑัญญะเถระเจ้า ก็ได้เถิงโสตาปัตติผละ แม่นสลมตังหลายอันมากนัก ประมาณว่าได้ 18 โกฏิ ก็ได้เถิงมรรคผละธรรมตังหลาย เหตุได้ฟังธรรมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าหากเตสนาแก่ธรรม ก่อนธรรมตังมวล ประกาศอาพระธรรมตังมวล ประก๋านนึ่ง ผู้ใดได้สร้างยังธรรมดวงนี้แล้ว ก็จักได้ ก็จักมีผละอานิสงส์อันกว้างขวางมากนัก ก็มีโดยประก๋านดังกล่าวมานี้แลนา ธรรมจักกัปปวัตตนสุตตัง นิฏฐิตัง ขียา อันกล่าวยังธรรมจักกัปปวัตตนสูตร ก็บังคมสมเร็จเสด็จ มะยัง สาธุกะรัง กะโรมาเส สาธุ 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 พระธรรมเตสนา ธรรมจักรปวัตตนสูตร เตสนาโดยหลวงพ่อท่านเจ้าคุณพระสุวรรณเมธี เจ้าวัดพระธาตุเจ้าศรีจอมทอง รายชื่อเจ้าภาพนะครับ พ่ออินตา สุปินตา นางสายทอง อินใจ ป้อหลวงกิตติ แม่หลวงแสงล่า ปัญญายิ่ง นางบัวคำ แก้วกล่องมา นางแก้วเรือน คำแปง อาจารย์พรเพ็ญ อภิชัย นางศรีนวล ปินทยา นายโม่ง ก่อเงินคำ นางบุญศรี กุณาธรรม นายจรินทร์ เรือนปัญโญ นายจันทร์ นางยุพา ต้อตานา นายหมื่น นางทา ชัยยะ นายแน่น นางออน จันทร์วัน นางถนอม ตุ้มประมา นายรัฐ พิงคสัน นางบัวแก้ว ศรีมูล นายณัฐชัย ปินทยา ธนวัฒน์ พร้อมด้วยครอบครัว ป้อสม แม่กองคำ ปินทยา นายวิทวัฒน์ นางศิวพร บุญวรกุล บุญยวรกุล นางนงนุช จารณะ เอาเข้าประเคน เคนหลวงพ่อ เอาสวยไหม แตะ แตะให้ก็ได้ เออ แตะไหม อันนี้ นี่ นี่ เอาแตะเลย แตะเลย ยก เออ เอาละ ปล่อยมือ ปล่อยมือ ยกสถานประนมมือสาธุ เอาสาธุพร้อมกัน สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้วันนี้ก็เป๋นวันดี พิธีวิเศษเหตุว่าเดือนยี่เป็ง เป๋นเดือนแห่งก๋านฟังธรรม ตี้บางตี้ก็ฟังหลายวัน อย่างเฮานั้นฟังเถิง 3 วัน ได้เอาเถิงธรรม เปิ้นฮ้องว่าธรรมวัตร แล้วก็ธรรมในเรื่องในจาติ แต่ธรรมในจาตินอกจาติ เอามาเตสนาธรรม ธรรมนี้ตี้ท่านเจ้าคุณเทศน์ไปนี้เป๋นธรรมจักรกัปปวัตตนสูตร แสดงแก่พระปัญจวัคคีย์ฤๅษีตังห้า ตี้ป่าอิสิปตนมิคทายวัน เป๋นก๋านแรกเปิ้น ก็จึงได้หันว่าอาตมานั้นเป๋นตุ๊หลวง มีวสายุก๋านนักกว่าคนอื่นองค์อื่น ก็เลยนิมนต์มาเทศน์ในวันนี้ ก็ต้องขอสุมาตวย อาตมาได้ฮับ เปิ้นวัดบุพาราม เปิ้นฉลองวัดเปิ้น ตั้งแต่ 200 กว่าปี๋ ก็ 500 กว่าปี๋เนี่ย ห้าสามตั๋ว 520 อย่างเนี้ย ก็ขอนิมนต์บ่าวแผน เจ้าหลวงพ่อรองเจ้าคณะจังหวัดจอมตองนู้นน่ะ มาเทศน์ มาเป๋นเก๊า มาสวดธรรมจักร ก็เพราะฉะนั้น เปิ้นก็เป๋นคนอมก๋อย เป๋นมหาประโยคเก้า เป๋นเจ้าคณะอำเภอ เจ้าหลวงพ่อนะ ก็เลยไปโทรไปถาม รอหลวงป้อมาละ โอ้ย ก็เลยใจ๋ดีมาหน่อย ต๋อนแรกจะเอาจบตั้งแต่อธิบาย ก็จะเอาจบเถิงหั้นนะ ขีดแดงมา กึ๊ดไปกึ๊ดมา อินดูศรัทธา ตั้งใจ๋ได้ว่า เอาเต๊อะนะ ไหนๆ ก็ไหนๆ ว่าไป ว่าไป ว่าไปก็ม่วนเนาะ ม่วนไปติ๊กๆ พอ ฮะ พอแล้ว ก็เพราะฉะนั้น ก็เดี๋ยวก็จะขอลา จะขอมอบหื้อท่านอาจารย์พระครูนะ สมมาแต๊ๆ ขอมอบหื้อแต๊ๆ วันสองวันสามวันนี่ คือถ้าได้อยู่ก็จะอยู่ตวย ถ้าไม่ได้อยู่ก็ คือได้อยู่ในวัดนี่จะพยายามมาอยู่ตวย แต่ถ้าได้ไปนอกวัดแล้วก็ขอสุมาตวย มันจะได้ผลจัดเนี่ยเนาะ เอา ก็ เพราะฉะนั้นในวันนี้ ก็ปัดพอได้ยัง สปีติโย ปอนโชคคุณนี่ดีนะ สปีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 อันนี้ปิดก่อนนะ บ่ได้ปวด น้ำเอาไปถวายท่านพระครูครับเนี่ย ใช่ ใช่ เดี๋ยวเนี่ย ไป นิพพานัง เยนะ กะลัง ลัมมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง โอเทสิตุง ธัมมัง ธัมมามุตตะมัง ปัจจะอาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง อันว่าข้า นะมามิ รัตนะตะยัง อัฏฐะ จะยะมังคะละ นะมามิ มักวะ นะมะสิกะโร จักนมัสการขับไหว้รัตนะเศรษฐัง ยังพระแก้วเจ้าตังสามประก๋าน คือพระจินมารต๋นวิเศษ ตังพระธรรมเทศนา พระสังฆาหนุ่มเฒ่ามีศีลบ่เศร้าขาวใส ผู้ข้าจะไขโอกาสลำดับจาติต๋นโพธิญาณ 10 ประก๋านล้ำเลิศ ก็ย้อนบังเกิดศรัทธาสืบศาสนาไปนา บัดนี้แด่เต๊อะ กิลาดังจักรู้มณี ปางเมื่อพระพุทธเจ้าต๋นทะลุญาณคงสำราญ ยังจอดในอารามแก้วยอดเจตวันอาราม อันเรืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี ตี้นั้นยังมีหมู่ภิกขุตังหลายมวลหมู่มาพร้อมกั๋นอยู่ฟังธรรม พระต๋นองค์คำต๋นหั้นแท้ ก็ปรารภยังจาติแล้วปางหลังอดีตตั้งแต่ก่อนนับบ่ผ่อนปันปี๋ เจ้าหน่อราตรีมี จ๋ำเริญดีขึ้นใหญ่ 10 วันไขว่เป๋นไม้แม้นนะ แม่นมหลายขึ้นเก๊า ก็เอาหน่อเนากุมารไปหาพระครูบาลต๋นเป๋นป้อ ได้เล็งผ่อจอมขวัญ ต๋นหน่อจันทร์เต้าเต้าไท้ ก็อุ้มเอาลูกไว้บนตักเต้า ยินรักขะคอยจูบดมลูกน้อยปุตตา ยามนั้นหมู่เสนาแลอำมาตย์ ย่อมได้จูนห้าวหาดปัลลาสีคนมาสู่ห้องคงเต็ดต้องหอคำ ได้ไขกำโอกาสนำพิวาททูลสาวกข้าแด่มหาราชา พระจะเป๋นเจ้าต๋นเป๋นเก๊าบุรี อันโจรมีสี่คนนี้ใจ๋อยากกระตำบาปหึกแน่ เยียะปาลาอวดใหญ่กวนผีไขว่ จาวเมืองได้ขี้เยื่อเครื่อง ได้ขี้เครื่องร้อนไหม้ เฮายับได้นำมา จักลงอาชญามากน้อย หรือจักป่อยมันไปหั้นจา ตี้นั้นต๊าวกาสียศอาจก็โอกาสไขจาว่า ผู้นึ่งนาถอยไร้หื้อตี๋ด้วยไม้ฟันตี๋ แถมคนนึ่งบ่ดีเหลือขนาด หื้อมัดขาดโดยโซ่เหล็ก เอามามัดเต็กใส่คอ แถมคนนึ่งนั้นหื้อเอาหอกตั้งต๋า แถมคนนึ่งนั้นนาอย่าจ๊า หื้อเอาไปฆ่าเป๋นผี ต๊าวกาสีธิราชได้ปงขาดอาชญา หื้อเสนามวลหมู่ได้พร่ำพร้อมมาพร่ำฮู้ต๋ามมีก็มีหั้นแลนา ตังสุโต ในกาละนั้นไส้ พระตี้ไหว้ตี้มีกุมาร นอนอยู่บนตักพระครูบาลต๋นเป๋นป้อ อนุหน่อยังน้อยๆ ได้ยินกำถ้อยปิดต๋า เป๋นกำจ๋าหยาบจ๊า เมื่อไปหน้าวันลูนกำจักมาหนุนตอบสาย ได้ตกร้ายอเวจีหน่อหมู่นี้ ตันทีว่าจาติก่อนตี้ต๋นจักเกิดมา ตกก๋ำเนิดเป๋นคนก็ลุกแต่ไปบนจั๊นฟ้า จาติก่อนหน้าแถมเล่า เกยเป๋นเจ้าหอคำ ได้ไขกำไผจ๊า หื้อเขาโจ๋รฆ่า หื้อคนฆ่าโจ๋รมารนา เป๋นอัครนิจก๋านกล้าพราก ต๋ายละคาบเมืองคน ก็เอาต๋นไปไหม้ ตกลุ่มใต้อเวจี 500 ปี๋บ่เสีย ก็บ่เสียเขต อายุสุดกำยัง ของข้างในนรกกว้างยาวนาน ตี้มีกุมารหน่อน้อย ก็ข้าคอยไปมา เอิ้นว่าตั๋วเฮานี้ลาไปนา เจ้าไพร่ฟ้าญิงจาย ก็จักหมายตั้งไว้ เป๋นเต้าไท้หอคำ กำหัวดำหลายหลาก บ่ป๊นจากหายนี้ สันใดดีนั้นเล่า หื้อป๊นจากเป๋นเจ้าหอคำ ป๊นจากเวรกรรมตั๋วกา เมื่อไปนานั้นไส้ ปาหื้อได้เจยบาน ตี้มีกุมารหน่อเนา ตะนิงเล่าหันภัย ยินในใจ๋ไม่มาด กั๋วได้เป๋นเจ้าราชบุรี ก็มีวันนั้นแลนา เอกะทิวสัง ยังมีในวันนึ่งไส้ พระตี้ไหว้ตี้มีพงนอนอยู่ดีในอุไว เจ้าก็หลับไปแล้วตื่น บ่แจ้งจื้นยังกำ หันองค์คำต๋นป้อ ใค่จะต่อโจ๋รมาร เป๋นกำขานร้อนไหม้ ปาหื้อได้ไปสู่ยังตี้อยู่อเวจี ยามนั้นยังมีเตวดาต๋นรักษาปราสาท ดูแจ้งกวาดยาวไกล หันหน่อเต้าต๋นนา หันหน่อห่อใจ๋เอาไหม้ จึงมาน้อมไหว้ทูลสาว่า ดูกรากุมารเอ๋ย บุญมากเจ้ากึ๊ดยากหมองใจ๋ ใค่หนีไก๋บาปเศร้า จุ่งหื้อเป๋นเจ้าแป๋งต๋น อย่าเป๋นคนถ่อยร้าย เป๋นคนหูใบ้หูตัน อย่าจะนั้นออกปากโดยวิบากต่อโจ๋ร จักเป๋นคนอังอะบ่ฮู้กิจก๋าน เฮือนถ้อยจาหื้อคนทวนแลดูแควน จักได้ออกจากแดนเมืองใหญ่ ย้อนเขาไล่จ๋ำหนี ป๊นจากอเวจีเอาไหม้ ได้ไต่เต้าไปดีแลนา กันว่าเตวดากล่าวแล้ว เจ้าหน่อแก้วกุมารก็อธิษฐานสัจจะยังอังกะตังสาม เป๋นตางงามป๊นจากตางตุ๊กข์ยากอเวจี เป๋นตางดีงามแง่ นับตั้งแต่นั้นไปเจ้าบ่ใค่ออกปาก บ่ร้องอยากกิ๋นนม อยู่ผาลมจักไว้ บ่ยินร้ายยินดีหน่อมุนีตี้ไหว้ สัจจะไหว้เป๋นหมายว่าจักงามแม้นจักต๋ายกั๋นยากดีลำบากเคืองกา อันจักเป๋นพญาเต้าราชได้โอกาสไปกำ เอาเวรกรรมตั๋วร้ายมาแปดปายต๋นตั๋ว ต๋ายจากเมืองคนไปลุ่ม ไปตี้อยู่อเวจีแลนา ตัตตา ในกาละนั้นเล่านางหน่อเนาสะหนุ่มเกยถวายนมบ่ขาดแก่เจ้าน้อยนาฏบุญนา วันนี้นาหน่อไท้ก็ร้องไห้จักกิ๋น เป๋นดังอาจิณจุวันมาเถิงเวลาสลัม ลางเตื้อวันค่ำดีหลี เจ้าเตมียอดซอยบ่ร้องอ่อนอ้อยสันใด จุมนางในหนุ่มเนา จึงได้บอกเล่าทูลสาหื้อเต๊าพระผู้บานต๋นยศใหญ่ ฮู้แจ้งไขว่ต๋ามมีเต๊ากาสีธิราช ก็หื้ออำมาตย์หมอยา มาดูปุตตาลูกไท้ว่าเจ็บป่วยไข้สันใด จุมหมอยาหนุ่มเฒ่าก็ทูลเกล่าวไขก๋านว่าหน่อพระธาตุลงยานหน่อนาฏ บ่มีพยาธิมาแฝง ก๋ายาแข็งแรงแต่ใส บ่เมื่อยไข้สันใดแลนา ตี้นั้นเจ้าพญาเจ้าฟ้ากาสีอาชญามีสั่งใจ๊หื้อหมู่เสนาน้อยใหญ่ตังหลาย เงาเด็กใจ๋บ่น้อย ถ้วน 500 เป๋นประมาณ จากสันดานตี้อยู่เข้ามาสู่โฮมกั๋น อยู่ล้อมกั๋นหลายหลาก เด็กน้อยร้องอ่อนอากหากกิ๋นนม ส่วนเจ้าอุดมยอดซอย บ่ร้องถ้อยกล่าวสันใดก็มีแลนา ตี้จะแน่มันว่าคนตังหลาย หนุ่มเฒ่าต่างตันเล่าจากกั๋น ว่าลูกเต้าหลานหอจันทร์ทินราช บ่เต็มบาทอึงอาพ่องมา จะพ่องก็มาสนตี้บ่องอันแจ้งตี้ จักมีลูกงามดีองอาจดูสลาดนำหน้า สันใดจะเป๋นไปดังคนไพร้ายหูตาน เอาจากกั๋นนั้นสะสาวผักทั่วดาวบุรีก็มีแลนา ถัดนั้นไปแถมเล่าเขาก็เอาเจ้าหน่อพุทธากระตำกั๋นนานาหลายหลาก มีต่างๆ หลายอัน คือว่างูเห่าหวั่นเกี้ยว ว่ากอดเกี้ยว เจ้าก็บ่บิดเบี้ยวสันใด เขาเอาไฟลุกไหม้มาสวะใส่ต๋นตั๋ว เจ้าก็บ่กั๋วสักอย่าง แล้วก็เอาจ๊างตั๋วอาจ องอาจงวงยาว เอางาบ่าวสอบเสียวสอด เอางวงกอดต๋นตั๋ว แล้วก็โยนเจ้าไปอยู่บนอากาศ จุมมามาและเสนาปากั๋นลุมลาลับไว้ บ่หื้อเจ้าได้เป๋นสัง เขานั้นก็ยังบ่ต้าเต้านั้น กับเจ้าหน่อลากุมารก็เอาน้ำต๋าลน้ำอ้อย มาตาต๋ามตั๋วยอดซอยกิ่งบาง แล้วก็นำไปวางเข้าใส่ หื้อมดมางมาตอมไต่ไปมา เจ้าก็บ่ห่อนบ่นา จักดิ้นทะลิปินสันใด แม้นเขานำไปวางไว้ตี้ก๋องอาจมใหญ่เหลือแหล่ เหม็นฟุ้งแผ่นำนา แมงวันมายะยายาหยาบ เจ้าก็เหม็นสาบอาจม กึ๊ดผาลมไปไขว้เถิงนรกใหญ่อเวจี เถิงนอนตี้เป๋นหมู่ เจ้าก็นิ่มอยู่สันเดียวแลนา ต๋อนนั้นไปแต้มเล่าเขาก็เอาหน่อเงาญิงสาว สมเปิ้นเปล่าบ่น้อย นับอ่านร้อยข่าวใส่ ผัดกั๋นไปนวดฟันกอดจมกั๋นไปมา เปื้อจักมีก๋ามมาตัณหาหน่อเนา เกิดกับเจ้ากับเขา เจ้าก็นิ่มเศร้ากระด้าง ตั๋วแข็งข้างดังไม้ นางนาฏไพร่มวลหมู่ เขาหันเจ้านิ่มอยู่นั้นเล่า ก็ใส่ใจ๋ว่าหน่อเนานั้นเป๋นผี ปากั๋นหนีแล่นลี้ไปเสีย ติ๊นไก๋ต๋าจุมเสนาหนุ่มเฒ่า อำมาตย์เก๊าตังหลาย ใส่ใจ๋หมายอยู่บู ว่าเจ้ากิ๋นกลูเตมี เป๋นคนกาลี อังอะเสียกังกะบาใบ เสียอังกะใบบา จิ่งปาหน่อลาทะลงยาน กระตำก๋านน้อยใหญ่ มีความไขว้นานากระตำกั๋นอันมา กระตำกั๋นมาอันนับได้ 16 ปี๋ ไขว้เถิงตัน ป้อยบ่หันยิ่งหลาบ เจ้าก็บ่หากเป๋นสันใดแลนา โสราจา อันว่าพญากาสีธิราชก็ต๋ามอำมาตย์ผู้ใหญ่ อันเกยต๋ามน้อยเจ้าไว้เดิมที ว่าเจ้าเตมีนั้นเล่า จักเป๋นเจ้าทะลุงกุลมาปางไปลุนนิสัย สังเป๋นไม้อึ่งอาสันใดนั้นแลจา อันว่าลูกแก้วเตมีจักร้ายจักดี หื้อฮู้เจ้าจุ่งอู้ไขมา มโหราผู้เฒ่าเตวดาหากบันดลใจ๋ กันเต้าหอดใจ๋องอาจมาโอกาสจะถาม คือซ้ำไขกำงามบอกเล่า ว่าเจ้าหน่อเนาเตมี กันอยู่บุรีนี้โสดภัยยาโหด ตั๋วร้ายจักมาแปดปายสามประก๋าน คือต๋นพระภูบาลธิราช จักเสี้ยงขาดอินทรีย์ ของบุรีเมืองกว้าง จักแตกม้างเพตา เจ้าปาลาใหญ่น้อย จักต่ำก้อยหมองคาน ย้อนศึกหาญกล้าหยาบ จักมาผาบเอาเมือง หื้อได้เครื่องร้อนไหม้ ขอเต้าไท้วางใจ๋ รีบเร็วไวอย่าจ๊า เอาเจ้าหน่อลาสายสะเล มันเป๋นกาละเกณี เต็งตั๋วตนใส่รถอันไว มาเป๋นมงคล ไปป้อยจะละเดินไปด้วยม้า ขัวคอยด้วยบ้าบะใบมา ไปฟัง ไปฟังปาจาเสียงมีแด่เตอ ตังสุตวาราชา ส่วนพญากาสีธิราชได้ยินนำมาปอดไว้ มาปันหมายบอกกล่าวเต้าต๋นเล่า ผู้บ้านมีราชองค์การปงขาด หื้อเอาลูกราชไปฟังเสียตี้ยังปาจา อย่าหื้อไหวนาคืนมา เจ้าปาลามวลหมู่จักได้อยู่สุขสันดี ส่วนว่านางเตวีหน่อเนา ได้ยินกำเข้าเถิงหู กว่าจักเอาเจ้าบุญจูลูกไท้ไปฝังไว้ในดงไพร นางมีใจ๋สะดุ้งสติฟุ้งวิวน ตี้อกต๋นประทานน้ำตาอาบลามไหล นางเลียวไว้บ่จา ไปหาเจ้าฟ้าบุญสา ว่าสันใดจาปี้เจ้าจักเอาลูกเต้าไปฝัง มีโต้ษสังมากน้อย จุ่งกล่าวถ้อยกิริยา ต๋นราชาธิราชก็โอกาสปันหมาย ว่าต๋นคำใจ๋มันถอย มันเป๋นเปียงห้อยเสียสลี กาลกิณีใบบาท เจ้ากูเจ้าฟ้าหอกคำ กันไขกำว่าแล้ว บอกกาแก้วดีหลี นางเตวีแม่ไท้ร้องร่ำไห้ไปมาแล้ว ไกลกาสยุบเต้า ดินดาดาวพระพาย เจ้าบุญหลายงามแง่ ได้หันแม่ดังอันใจ๋สอดจันคุณนา มาใค่เจียรจาไปโผด ก็แม้ประโยชน์บ่ได้ เจ้านี้ใส่ป้ำเป็งมา จะไกลกาปังเป่า ก็เลยดับอยู่หั้นเล่า ดีหลีก็มีงันแลนา ปุณณาทิวเส กันวันลุนรุ่งและพระอาทิตย์ปุ้งใส สลีสุนันทาสารถีแหวหาด ก็แห่งราชลา ลบจะลาดดงนาด่านนา เอาอันว่ารถนำมา นั้นใช้เป๋นรถเตพไท้เมืองบน เป๋นมงคลใจ๊จ๊า ส่วนว่าม้าอาจจะน้อย ส่วนว่าม้ามาจรเป๋นม้าอัสดร ม้าแก้วงามเลิศแล้วตั๋วดี บ่หื้อสารถีได้ฮู้ ย้อนเตวดาอยู่ยังต๋า กันนำรถมา แล้วไส้ก็น้อมไหว้นางเตวีว่า บัดนี้เต๊ากาสีธิราชได้ปงขาดอาญา จ๋ำข้ามาสั่งใจ๊เอาหน่อไท้ไปฟังเสียตี้ยังป่าจ๊า อย่าโขดกล้าเปลืองเก กันไขว่าตี้เมียนแล้ว ก็เอาเจ้าหน่อแก้วน้อยนาฏลงผาสาทหอกวาง สัตว์ลงวางรถขี่แล้วก็พากจากตี้เร็วไว ออกจากเวียงใจ๊บ่ายนา ไปสู่ป่าจ๊า บัดเดี่ยวก็มีวันนั้นแลนา กันว่ามารอดสู่ป่าจ๊า ก็เอาเสื้อผ้าดี ผืนบ่ดีแห่งหน่อมุนีต๋นบุญใหญ่ เอามาสุบใส่ตั๋วมัน แล้วก็ปันเอาเสียมขุดเลาะเหลี่ยมรีบร้อน กุมนครดินดานตี้นั้น พระทะลุงญาณน้อยนาฏ คะนิงควาดไปมาว่า กูนี้นาแต่งใบนับอ่านได้ 16 ปี๋ แข้งขาก็ยังดีอย่างเก่า คะนิงเล่าหันใส่ ก็จะไขโอกาสหื้ออำมาตย์ผู้ใหญ่ หื้อฮู้แจ้งไขว้ต๋ามมีว่า ดูราสารถี หยาบจ๊ากึ๊ดสั่งจะฆ่าตั๋วเฮาลา เป๋นบาปหนามากกว้าง ได้รีดม้างประเพณี กำสอนมีแต่ไท้ ใค่บอกไว้สอนมา ว่าคนนานาหลายเหลือแหล่ บ่ว่าหนุ่มเฒ่าแก่ปานก๋าง หล่อนเตียวตางล้นแลก เหงื่อย้อยแตก เต๋มต๋น ได้เล่ร่อนร้อนไหม้ ได้ย่างอยู่ต้นไม้เฟยนา บ่ควรตัดสาขากิ่งยอด ต้นไม้จอดเหล่าเสา บ่ควรเอาแม่นั่ง เจื้อปูหลังเนาะลงนอน ต๋นพระภูธรเจ้าฟ้า ผาบแหล่งลาห่อใจ๋ อุปมาเปรียบไว้ดังต้นไม้เฟยนา ส่วนต๋นเฮานี้นานั้นเล่า อุปมาเล่าปันไม้ ดังสาขาหลายกิ่งไม้ คนอยู่ใต้เฟยมุง พระบุญสูงป้อเจ้า ต้านนั้นเล่าอาศัย ยังมีใจ๋หยาบจ๊า ปองจะฆ่าปุตตา แผ่นดินนาบ่ไร ยังต้านไท้สั่งยังกำมา เกือนนายสารถีได้ฮู้ว่าเจ้าปิ่นกูเตมี เป๋นลูกเต้ากาสีธิราช ก็อภิวาททูลสา ว่าจะขออาราธนาหน่อเนา ปิ๊กปอกเต้าคืนสู่ยังตี้อยู่บุรี เจ้าเตมียอดซอย ก็กล่าวถ้อยปันหมายว่า ต้านจุ่งผันผาย อย่าจ๊าเอาเครื่องแหปอกเต้า ยังตี้เก่าบุรี ส่วนสารถีนั้นเล่า ก็รีบปอกเต้าสู่มาคืนสู่ยังตี้อยู่ห่อใจ๋ รีบเร็วไวบอกกล่าวยัง ต้านเต้ากาสีก็มีหั้นแลนา เมื่อนั้นพญากาสีธิราชได้ยินฮู้กาข่าวสาร ว่าหน่อทรงญาณลูกไทย บ่ใจ้คนไม้อึ่งอา จึงมานัสสาจุ่มจื้นปีติจื้นจมบาน ป่าบริวารมวลหมู่ ออกมาสู่ป่าจ๊า ตี้เจ้าหน่อราเตมีได้ไขว่าดี โอกาสขอเจ้าน้อยนาถบุญนา ขึ้นสู่ปาลา เมืองเต๊ต้องนั่งเสวยเมือง เจ้าบุญหน่อเนา ก็บอกหื้อเจ้าปิดต๋า ว่าลูกบ่ผาถนา ยังใค่ได้ยังของโลกไตรวิสัย เต้ามีใจ๋ใค่บวชหื้อผนวชเป๋นจี เอาสิ่งดีตั้งต่อสมาธิก่อในใจ๋ บำเพ็งธรรมไปจะใจ๋ หื้อได้สุขจื้นเจยบาน สุขสำราญไปนา สุขในจั๊นฟ้า และนิรปานแลนา สักโก เตวราชา อันว่าพญาอินตา เจ้าฟ้าฮู้ว่าเจ้าหน่อราเตมี มีใจ๋ยินดีใค่บวชหื้อผนวชบำเพ็งธรรม ก็หื้อวิสุกรรมบุญพลา เอาเครื่องงาอัฐบริขารมาถวายตานหน่อเนา บุญบ่เศร้าหน่อบุญมีก็มีหั้นแลนา ตี้นั้นเจ้าเตมีกุมารก็อธิษฐานออกบวชแล้วลวดบำเพ็งธรรม มีพรหมวิหารนำบ่ขาด บ่ประมาทราสาภาวนาจะใจ๋ ก็บังเกิดได้ยังฌานสมบัติตังสี่ ในสมาบัติตังสี่ก็มีแลนา โสราชา อันว่าพญากาสีนางจันทเตวีแม่เจ้าหันลูกเต้าออกบวช มีใจ๋ลวดปราโมทย์ยินดี สมบัติมีมวลหมู่ก็เอาออกสู่เป๋นตานแล้ว ก็อธิษฐานออกบวชถือผนวชเป๋นจี เจ้าบุรีหนุ่มเฒ่า ก็ปากั๋นออกบวชตวยเจ้าหลำลาย ถือธรรมงามหลายจุผู้บ่ขาดอยู่คนใด บ้านเมืองใสบ่เศร้า เหตุคนหนุ่มเฒ่ามีศีล เป๋นอาจิณกึ๊ดรอด บ่ละทอดตังตาน จึงสุขสำราญค่ำเจ๊า บ่โศกเศร้าเคืองขีด เจ้าตี้มีน้อยนัก ก็โอกาสจะสอนเจ้านครมวลหมู่ หื้อตั้งอยู่กองธรรม หื้อแนะนำแต่เล่า เจ้าก็แก่เฒ่าจรากำมรณา ม้วยม้างจากโลกกว้างเมืองคน ก็เอาตั๋วต๋นไปเกิดในจั๊นฟ้าเลิศดุสิตา ก็มีวันนั้นแลนา ส่วนเท้ากาสี นางเตวีแม่เจ้าหนุ่มเฒ่าจาวเมือง มีศีลเหลืองบ่เศร้า บ่ประมาทละสา บ่ก่อไก่กล้าก้อยกล้า จีวิตขาดเสียต๋น โดยกุศลใสผาเสริฐ ก็ปาบังเกิดในเมืองสวรรค์ ก็มีวันนั้นแลนา อิมังธัมมเตสนัง สัทธา อิมังจาตกัง สมุททาเนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ก็จักจุมนุมมายังจาติเก่าปางหลัง มาเตียมยังจาตินี้ หื้อแจ้งตี้หันใส พระจึงไขโอกาสว่าส่วนนางน้อยนาเตวดา อันรักษาเศวตฉัตรนั้นไส้ คือหากมาได้อุปลวรรณาเถรีในกาลบัดนี้แลนา อันว่านันทสารถีนั้นไส้ คือหากมาได้สารีบุตรเถรในกาลบัดนี้ อันว่าเจ้ากัตติยะตังสองป้อแม่นั้นไส้ คือหากมาได้พญาสาลีสุโธทนา และนางสาลีมหามายาในกาลบัดนี้แลนา เสสาจนาพุทธาปริสา อันว่าคนตังหลายนั้นไส้ คือหากมาได้พุทธาปริษัทตังสี่ มีภิกขุภิกขุณี อุปาสกาอุปาสิกา แห่งมหาสัตว์เจ้าในกาลบัดนี้แลนา เตมิยะกุมาร อะหะเมวะโลกนาโถ ส่วนอันว่าเจ้าเตมิยะกุมารนั้นไส้ คือหากมาได้พระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาลบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันมานั่งอยู่นำนา ฟังพระธรรมมาบ่ขาด ยังตัสสะจาติพระเจ้าเป๋นถ้วนเก๊าหัวตี้ ดังกำปี๋แต่ไท้ ใค่บอกไว้เป๋นหมายว่าคนญิงจายใหญ่น้อย มีใจ๋ใฝ่ห้อยเจยบาน ในสร้างธรรมตัสสะจาติ เตมิยะเป๋นตานนั้นเล่า มีอานิสงส์มากเต้าเหลือหลาย ปาสุขสบาย จาตินี้และจาติหน้า กั๋นต๋ายจากโลกหน้าเมืองคน ย่อมเอาตั๋วต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา บ่เต้าแต่นั้น ปุคคละผู้ใด มีใจ๋เลื่อมใสสะอาด สร้างธรรมตัสสะจาติเป๋นตาน อุทิศบุญสามไปหา ยังสองบุญหนาป้อแม่ตังเฒ่าแก่ต๋านาย มิตรสหายเปื้อนพ้องตังปี้น้องวงศา ผู้อันมรณะคลาพรากดับจิตจากเมืองคน บุญกุศลนั้นผาเสริฐ ย่อมปาหื้อเกิดสวัสดี ก็มีวันนั้นแลนา นิฏฐิตัง ติยะ กล่าวยังตัสสะจาติ เตมิยะกุมาร จะยังห้องเนกขัมมปารมี ก็บังคมสมเร็จเสด็จ อนุ ตะมะยัง สาธุ พลัง กะโรมาเส สาธุ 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 เจ้าศรัทธา หมายมีแม่เศรษฐ นามเทพ เป๋นเก๊า แม่ครูสว่าง สุภาวรรณ ป้อชัยศิลป์ ไตรที่พึ่ง แม่จันทร์ฟอง แซ่ลี้ แม่สุนันท์ แสนสุรินทร์ นายนิวัฒน์ แสนเจบาน นายแน่น นางโสภา ดวงแก้ว นายคำ นางติ๋ว ยศถามี นางวรรณี ตะยศ นางสาวธิดา นามเทพ ล้านโอปักผ้า แม่อำพิน แสนคำ นายภควัฒน์ เดชารักษ์ นายปี นางลี ลอยลม นางสาวสุดาพร อินตยศ นางสว่าง ทอหุน นางทิพย์นภา ทิพย์วรภา นายวรพงษ์ สิงห์แก้ว นายถาวร นางอมรรัตน์ ชมพูศรี นายชลันชิต นางดวน แสนใจบาน นายฤทธิ์ สารสุข นางสาวนิตยา นายสรวุฒิ ศรีวิชัย แล้วก็นาย ประมาณเนี้ยนะ นี่เป๋นเจ้าภาพกัณฑ์เตมิยะ เอาต่อไปหยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ทีฆะ กะละปะนิ หมายมีเจ้าศรัทธาต้านตังหลายกู้ผู้คนทุกท่าน ตี้เอ่ยนามมาแล้วได้ปู๋จาพระธรรมเตสนาตี้ว่าเตมิยะ ขอกุศลผลบุญตานนี้อุทิศไปหายังป้อเฒ่าแม่เฒ่า ผีไตเก่าเนาะเมิน เจ็ดเจ็ดขกุลเป๋นเก๊า เก้าเจ็ดขกุลเป๋นแดน แสนเจ็ดขกุลเป๋นขนาด หื้อป๊นเสียยังตี้ตุ๊กข์ หื้อได้เสวยสุขแต๊ดีๆ คือสะเปาคำ ลำประเสริฐนำไปเกิดเมืองสวรรค์ ผลบุญพันหันต่อหน้า แม้นว่าอยู่ไกลสุดวิสัย ไปบ่รอดควันเจิญเตพนายมเหสิกขา ตนมีฤทธิ์นำกุศลผลบุญตานไปจุจ่อรอดเถิงเติงตัน ไปรอดหัวเจ๊าได้เป๋นข้าวงาย ไปรอดหมากควายก็แปลงแผ่นเสื้อแผ่นผ้า ไปรอดมาลุนบุญลาภเป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน เครื่องอลังการกับตนตั๋วนั้นจุ่งจงมี สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ท่านพระครูพุทธศาสตร์สุวรรณี เทศนาก็จบไปแล้วนะครับ ต่อไปพระธรรมเตสนามหาชนก เตสนาโดยท่านพระมหาพิชัย กิตติญาโณ เจ้าอาวาสวัดดอยแก้ว เจ้าภาพกัณฑ์มหาชนก อันนี้ทำหยัง ทำพระเจ้าไปเตสน์ไหน กัณฑ์มหาชนก มีประธานพระสงฆ์ พรหมกวี เป๋นเก๊าเป๋นประธาน ยกตำบลนี่ ยกตำบลนี่ กั๋น พระเจ้ามีตุ๊น เอาประกาศกั๋นพระเจ้าก่อนเน่อ เดี๋ยวจะบ่ได้ประกาศ เดี๋ยวก็จะปิ๊กกั๋นแล้ว นางเกื้อ นายเกื้อเนาะ นางสมพร รักษาโสม นายยุทธ นางศรีนวล ทะวงศ์ แม่เกียง จินาวัง นายประเสริฐ นันโต นายบุญธา นางติ๋ม ปั้นเฟินหา ป้อศรีวรรณ แม่ดี สุริยะ นายวสันต์ นางอำพร มีมา ยุพิน ป้อมปัญญา นายจักริด นางสายสุนี คำยักษ์ หมอพร เจริญเวช นางสิริพร บางเขียว ดาบประยูร จรณะ นายอุดม นางบุญศรี ดวงเด่น นางทัชยา จูจีน นางสาวทัชยา ทัชยา แม่จันเป็ง ยาวิชัย นายสมบูรณ์ เผือกคำ ป้อหมอบุญธรรม แม่พวงแก้ว นินเกต ป้อปัน แสนพิชัย นางสาวสุปราณี ยศถามี นางกัญญา ตันเจริญ นายธวัฒน์ นางอำพร ทำใจ แม่จันปัญโญ อ้วน ลูกอะหยังหมอฮู้เนี่ย ลูกพี่เพน อะหยังเนี่ย อันนี้อ่านบ่ได้เลยนี่นะ ซื่นต่วนหมอฮู้เนี่ย เจ๊เอ๋ ปี้พร พร ขวางเปา เจ๊ใหญ่ นพรัตน์ จินตนา รัตนา กันทโล อันนี้เป๋นเจ้าภาพกัณฑ์เตสน์ ตี้มีป้อศรีวรรณ แม่ดี สุริยะ นี่โตย อันนี้ก็บ่ใจ้กัณฑ์เตสน์ กัณฑ์พระเจ้า เอาต่อไปนี่เป๋นกัณฑ์ของพระสงฆ์องค์กวีเตสน์ สาธุ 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 เอาต่อไป กลับบ้านได้ ไปอยู่ต่อก็ได้เน่อ อันกุศล อันร้อน อันนี้ใส่ เปิ้นจะปิ๊ก เปิ้นจะปิ๊ก อ๋อ นี่ไปเนาะ อันใหญ่เนี่ย ร้อนตะปุ้นเลย โอเคละ เอาไปเอาต้นปุ้นเน่อ อ่ะ ต่อไปทำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะ ปะ โว เทสิตุง ธัมมัง ธัมมานุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จิตัง มุนินทวรันตัง สะมุตตัง อะมิตตัง ธัมมัง ทินนา โสกุปันทวัง นิโสปะโส กุณะวรัง สันทาติ สาธะโว ดูราสะปุริสะตังหลาย อันว่าสัพพัญญูพระพุทธเจ้าแห่งเฮา ปางเมื่อสั่งสมปันปารมีจาติก่อน ได้เกิดเป๋นมหาชนกกุมาร ได้กระทำความเพียรอุตสาหะวิริยะปารมีธรรม วันนั้นยังบ่ได้ป๊นจากตุ๊กข์ยากจุประก๋าน ดังเฮาจักได้เตสนาดังกำพระพุทธเจ้าหากเตสนาไว้ ผู้มีปัญญาเปิงฮู้ดังนี้ ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าได้เกิดเป๋นมหาชนกกุมาร วันนั้นก็มีประมาณว่าได้ 700 คน นั้นในกาละนั้น กันว่าสำเภาเล่มนั้นเล่นไปเถิงตางก๋างมหาสมุทร มีประมาณว่าได้ 700 โยจนะ ดังอั้น ตะทา ในกาละนั้นก็มีลมอันใหญ่เข้ามาตี๋สำเภา ความอยู่จะใจ๋ ก็เป๋นอันแรงมากนักแล้ว สำเภาเล่มนั้นก็แตกม้างกระจาย พ่อข้าตังหลาย อันมวลหมู่ต่างก็ตกใจ๋กั๋วเป๋นโกลาหลมากนักหนา ตี้นั้นมหาสัตว์เจ้าจุญจนกกุมาร ก็ตั้งจิตเจตอธิษฐานระลึกเถิงศีลอยู่เบื้องมั่นคง บ่ขาดว่าอั้นแล้ว บ่นานเต้าใด สะเปาแหลมนั้นก็แตกกระจายจ๋มน้ำไปเสี้ยง หมู่ป้อก๊าตังหลายก็จ๋มน้ำอยู่เป๋นโกลาหล มีเสียงวิงวนดังซ่าซาวหากนั้น ตี้นั้นก็มีสัตว์ตังหลาย มีต้นไม้จักเข้ งูเงือกน้ำและป๋าฝาก็มา หยาบตื้นกิ๋นกั๋นนั้นแล ที่ว่าน้ำสมุทรตี้นั้นก็ตี๋เป๋นฟองแดงเหม็นสาบคาวไปโดยเลือดก็มีแล คนตังหลายหมู่นั้นก็ต๋ายไปเป๋นอันมาก บ้องก็จ๋มน้ำต๋าย บ้องก็ถูกสัตว์ร้ายกั๋นคาบต๋ายไป ตี้นั้นมหาสัตว์เจ้าได้สติขึ้นมาแล้ว ดังอั้นเจ้าก็เอาผ้าขาวอันเป๋นโดยน้ำมัน มากัดกับต๋นหื้อมั่นคงดีแล้ว ก็ไต่ขึ้นบนเสากระดงเฮือแล้ว กฎหมายใจ๋ว่ากูจักว่ายน้ำไปรอดเถิงเมืองมิถิลา แม้นว่าจักไก๋เปียงใดก็แล้ว แต่ว่าอั้นกั๋นตั้งสัจจะใจ๋แล้ว มหาสัตว์เจ้าก็เต้นออกจากเสากระดงเฮือโดยพละก๋ำลังแห่งต๋น ก็ไปในไก๋ประมาณว่าได้ 8 อสุภกัณณนา จักเป๋นว่าได้ 280 วา ว่าอั้น ตี้นั้นมหาสัตว์เจ้าก็ว่ายไปต๋ามกระแสน้ำมหาสมุทรด้วยความเปียรอุตสาหะ มีวิริยะอยู่ใจ๋ๆ นับอันได้ 7 วัน 7 คืนก็มีแล กันว่าจักรอดวันถ้วนเจ็ดนั้น มหาสัตว์เจ้าก็เล็งดูไปบนอากาศ เจ้าก็หันพระจันทร์ขึ้นมาเต๋มดวง เจ้าก็กฎหมายฮู้ได้ โดยผญาปัญญาแห่งต๋นว่าวันนี้เป๋นวันอุโปสถศีล 15 ค่ำ มหาสัตว์เจ้าก็ยอมือขึ้นไหว้ระนึกกึ๊ดเถิงอุโบสถศีลแปดแห่งต๋นอยู่บ่ขาดอั้นแล แล้วเจ้าก็ว่ายน้ำไปโดยวิริยะอุตสาหะบำเพ็ญอยู่ใจ๋ๆ ตัสมิงคะเน ในขณะนั้นไซร้ยังมีนางนาฏยเทวดาต๋นนึ่งจื้อว่านางเมขลา อันฮักษาอยู่มหาสมุทร ก็มาเล็งหันมหาสัตว์เจ้าจนกกุมาร อันว่ายน้ำอยู่ดังอั้น นางเทวดาต๋นนั้นจึงเข้าไปใก้อุ้มยกเอามหาสัตว์เจ้าออกจากน้ำมหาสมุทรอันกว้าง สุดเจ้นสายต๋าแล้วนางก็ถามมหาสัตว์เจ้าว่า ดูรามหาสัตว์เจ้า ผู้มีผญามีเปียรมาก เจ้ากูจักหาลบไปตี้ใดอั้นจา ตี้นั้นมหาสัตว์เจ้าก็จะบอกกล่าวแก่นางเมขลาว่า เฮาจักไปสู่ตี้อยู่เมืองมิถิลา เตวา ข้าแต่แม่เจ้า ขอได้นำเฮาไปรอดจิ่มเต๊อะ ว่าอั้น ตี้นั้นนางเมขลากันว่าได้ฮู้แล้ว ก็อุ้มเอามหาสัตว์เจ้าจนกกุมารไปโดยฤทธิญาณแห่งต๋นก็มีแล อันว่ามหาสัตว์เจ้าจนกกุมารตกน้ำมหาสมุทรนั้นในถ้วน 7 วันดังอั้นก็มีเนื้อตั๋วอันเย็นมากนักหนา ในเมื่อนางเมขลาเทวดาได้มาอุ้มเอาเจ้าดังอั้นก็ได้ถูกเนื้อตั๋วเทวดา อันเป๋นติ๊บดังอั้นเจ้าก็สยุมลืมคิงไปก็มีแล ส่วนว่านางเทวดา ก็ได้อุ้มมหาสัตว์เจ้าไปสู่รอดเมืองมิถิลานครแล้ว เจ้าก็ไปนอนไว้บนแผ่นหินศิลา อันมีในสวนอุทยานแห่งพญาปุราจนกา อันเป๋นเจ้าเมืองมิถิลาแล้ว ก็หากว่าเป๋นจาติวงศากับมหาสัตว์เจ้า นางเทวดาต๋นนั้นก็ปลุกเร้าเทวดาตังหลาย อันมวลหมู่อันฮักษาอยู่ตี้สวนอุทยานไปหัวเฝ้าฮักษายังมหาสัตว์เจ้า อันว่าท้าวปุราจนกราชแห่งเมืองเจ้ามิถิลา ยังมีราชธิดาผู้นึ่งนามว่านางสีวลี ก็ทรงรูปโสภางามมานักหนา แล้วว่าต้าวโกราชนคราชผู้นั้นก็ได้ต๋ายไป หากว่าเป๋นวันเดียวกั๋นกับตี้มหาสัตว์เจ้าจนกกุมารได้ตกน้ำมหาสมุทรดังอั้น ตี้นั้นเสนาอามาตย์เจ้าเมืองตังหลาย กั๋นว่าเขาได้ปลงศพซากแล้ว ก็มาปรึกษากั๋นว่า ดูราเจ้าเฮาตังหลาย บัดนี้พระเจ้าแห่งเฮาก็ได้ต๋ายไปแล้ว เฮาจักเอาผู้ใดมาเสวยเมืองอั้นจา ตี้นั้นยังมีปุโรหิตาจ๋ารย์ผู้ใหญ่ก็ได้เตียนจากล่าวปันดังเฮาได้ฮู้มานี้ โบราณอาจ๋ารย์ อันคนเมื่อก่อนมานั้น กั๋นว่าเมืองใดบ่มีต้าวเจ้า ก็เอาลูกเต้า ลูกเต้าเสวยเมืองแตนไป อันว่าต้าวหัวใจ๋ผู้นี้ป้อยบ่มีราชกุมาร ก็มีแต่ราชธิดา ก็ดีควรเอาปุษารสอันเล่มประเสริฐ เตรียมโดยมาเลิศตังสี่ อธิษฐานป่วยไปอั้นแล ตี้นั้นคนตังหลายหนุ่มเฒ่า ฟังปุโรหิตาจ๋ารย์เจ้าไขปันเขาตังหลาย ก็ปากั๋นหันดีจุผู้ก็มีแล แล้วคนตังหลายก็ปากั๋นแต่งแห่งยังเครื่องต้าวห้าประก๋านแล้วนำเมือใส่ ในปุษารสเล่มแก้วจอมโดยม้าสี่ตั๋ว ก็อธิษฐานสัจจา ก็กั๋วละหมดแล้วก็ป่อยม้าไปอั้นแล ตี้นั้นม้าตังสี่ก็แล่นแวดเวียง อันผาสาทเร็วไวได้สามรอบแล้ว ก็ออกเวียงใจ๋ไปสู่บ่ายหน้า ไปตี้อยู่สวนอุยยาน กั๋นมารอดยังตี้เจ้ากุมารจนคราชหันแล้ว ม้าตังสี่อันจรด้วยรถแก้วอันงาม ก็แวดเวียนต๋ามสามรอบไขว่ ก็มาหยุดยั้งจอดอยู่ตี้มหาสัตว์เจ้า ตี้นั้นปุโรหิตาจ๋ารย์ก็เข้าไปดูตี้จิ่มใก้ ก็หันมหาสัตว์เจ้านอนอยู่เหนือแผ่นหินศิลา ก็เป๋นอัศจรรย์มาก คือมีต้นว่าผิวพรรณวรรณะก็งาม ปื๊นประทับตี๋นมือ ก็มีฮูปเป๋นดังก๋งจ๋ำ ประกอบด้วยลักษณะแห่งผู้มีบุญ อันควรเป๋นต้าวราชเสวยเมือง ก็อานัตหูหมู่อามาตย์เป่าตุริยาทันที ตี้นั้นเจ้าเมืองตังหลายก็ปากั๋นพะพาย ยังข้าวตอกดอกไม้ เพราะว่าปู๋จามหาสัตว์เจ้าแล้ว ปุโรหิตาจ๋ารย์ก็กล่าวกำโอกาสอาราธนา ก็กล่าวกำมาเตวา ข้าแต่มหาราชเจ้าผู้มีบุญสมภารมากนัก อันว่าข้าวของสัมปติเมืองนี้ ก็มารอดเถิงยังมหาสัตว์เจ้าแล้ว ผู้ข้าตังหลายขอโอกาสอาราธนา อัญเจิญมหาสัตว์เจ้าจุ่งได้มาผายโผดลูกมาลอดยังสัมปติบ้านเมือง และขอมหาราชเจ้า ได้เมตต๋าคุณนาฮับเอากำโอกาสอาราธนาเป๋นต้าวพญาแก่ผู้ข้าตังหลาย ตี้นั้นมหาสัตว์เจ้า กั๋นว่าปุโรหิตาจ๋ารย์อามาตย์มาโอกาสอาราธนาดังอั้น ก็จึงปากต้านเจียรจา ว่าโผอามัจจะดูราอามาตย์ได้มาอาราธนายังตั๋วข้าไปเป๋นต้าวเสวยเมือง ผิว่าต้าวพญา อันเป๋นเจ้าแก่สูนั้นไปตี้ใดอั้นจา ตี้นั้นปุโรหิตาจ๋ารย์ผู้ใหญ่ก็น้อมกราบไหว้ทูลสา ว่าข้าแต่เจ้าต๋นมีบุญ อันว่าพญาเจ้าแห่งผู้ข้าตังหลายได้ต๋ายไปสู่ปรโลกภายหน้า นับอันกว่าได้ 7 วัน ตี้นั้นมหาสัตว์เจ้าก็ถามซ้ำปุโรหิตไปแถมว่า ดูราสูเจ้าตังหลาย อันว่าลูกญิงจายแห่งพญาต๋นนั้นยังมีจะหรือ ตี้นั้นปุโรหิตาจ๋ารย์ก็กล่าวว่า ข้าแต่มหาราชเจ้า อันว่าลูกแห่งพญาเจ้าต๋นนั้น ป้อยบ่มีลูกจาย เต้าว่ามีแต่ลูกญิงเดียว เปียและปี้น้องวงศาก็หาบ่ได้ว่าอั้น ตี้นั้นมหาสัตว์เจ้า ก็กล่าวว่า ผิดังอั้นแต๊ตวง อันว่าต้านนาผู้ข้าตังหลายก็จักบ่ตัดเสียยังโอกาสอาราธนาแห่งต้านตังหลายแล้ว มหาสัตว์เจ้าจนกกุมารก็ฮับเอากำโอกาสอาราธนา แห่งเสนาอามาตย์ตังหลาย ตี้นั้นเสนาอามาตย์จราชเจ้าเมือง ก็ปากั๋นแห่แหนแวดล้อมเอามหาสัตว์เจ้าไปสู่ยังตี้อยู่เมืองมิถิลานคร ก่อนมามาร ออกยังผาสาทหอคำ ก็ปากั๋นอุสสาราชาภิเษกอดิเรกตูนขวัญ ยังมหาสัตว์เจ้า แล้วยกนางเหล่าเนาสีวลีราชกุมารีเป๋นเตวีเสวยเมือง อันจื้อว่ามิถิลานั้นแล แต่นั้นไปไปหน้ามหาจนกราชได้เสวยแต้นอาจเป๋นพญาเจ้าเมืองแล้วก็บ่ได้ ย่อเสียตางเปียร มีเหตุด้วยมหาสัตว์เจ้ามีเปียรนี้ ก็จึงจักรอดป๊นจากอันตรายตังหลาย มีต้นว่ายามเมื่อลงสะเปาไปก๊าก็ได้เถิงตกยังน้ำมหาสมุทรวันนั้น ก็บ่ได้ย่อเสียตางเปียร อุตสาหะวิริยะว่ายน้ำได้ 7 วัน 7 คืน แม้นว่าในขณะตี้นั้น ก็ได้หันฟองและน้ำมหาสมุทรอันกว้างขวางนัก ก็บ่ย่อเสียตางเปียร เต้าว่ามีใจ๋อันมั่นคงดีแล้ว ตัสมาเหตุดังนั้น พระพุทธเจ้าได้ตรัสพระเตสนา แก่มหาสารีบุตรเถรเจ้าว่า อตีเต รัตตสี จะ มหาราชา จะยัง หัตวา สัพเพวะ มนุสสา จิตตัสสะ อัญญะถา นะ ภิ วิริยะปารมีติ ดังนี้ ดูราสารีบุตรเถร สัพเพวะ มนุสสา อันว่าคนตังหลายมวลหมู่อันหาเปียรอยู่บ่ได้ ก็มักจะฉิบหายต๋ายไป ก็หากว่าเป๋นดังปอก๊าตังหลายอันสะเปาหากแต่กระจายไปนั้นแล ในน้ำมหาสมุทรตี้นั้นเสี้ยงจุคนคน ส่วนว่าต๋นเฮาตถาคตามีอุตสาหะวิริยะกระทำเปียร ได้ว่ายน้ำมหาสมุทรอันกว้างสุดเจ้นต๋า มีประมาณว่าได้ 7 วัน 7 คืนดีหลี จึงจักได้รอดป๊นเสียตางอันเป๋นอันตรายแต๊นั้นแล ดูราสารีบุตรเถรเจ้า เอสา วิริยะ อันว่าก๋านกระทำเปียรแห่งกูพระตถาคตาปางนั้นได้จื้อว่าวิริยะปารมี อันว่าวิริยะนั้นไซร้ยังว่าได้ฮับเสียยังประตู๋อบายตังสี่ มีนรกเป๋นต้น ตัสมาเหตุดังนั้นไซร้ พระบรมโพธิสัตว์เจ้าเกิดมาปางนี้ได้บำเพ็ญยังวิริยะปรมัตถปารมี อันแรงกล้ามากนักหนา ตัสมาเหตุนั้นไซร้ คนน้อยใหญ่ยิ่งใจ๋ตังหลาย ตังคฤหัสถ์และนักบวช ควรปากั๋นขงขวายกระทำบุญหื้อตาน ฮักษาศีลและฟังธรรม กระทำเปียรไปใจ้ๆ ก็จักได้จื้อว่าฮับเสียยังประตู๋อบายตังสี่ มีนรกเป๋นต้น บ่อย่าจะแล พระพุทธเจ้าเตสนาธรรมแล้วก็จักจุมนุมยังจาตกะอันนี้ พระก็กล่าวโอกาสเป๋นบทบาทคาถาว่า ตัทธา สมุทรา เตวา ทิตา อุปะละวะนา อโหสิ นาละโห สะริปุตโต เตวิยะโสตะรา จะนะกะเลนโท ปะนาหะเมวะติ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันว่านางเมขลาวันนั้นไซร้ คือหากมาได้เป๋นนางอุปละวะนาเถรีในกาละบัดนี้ ส่วนอันว่าเจ้าขัตติยะตังสองป้อแม่วันนั้นไซร้ คือหากมาได้เป๋นพญาสลีสุทโธทนา และนางสลีมหามายาในกาละบัดนี้ เสนาจะนา พุทธปริสา ส่วนว่าคนตังหลายอันเศษหล่อกว่านั้นไซร้ คือหากมาได้พุทธปริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาแห่งมหาสัตว์เจ้า ในกาละบัดนี้ มหาจนะโก อะหะเมวะ โลกนาโถ อันว่ามหาจนะกะวันนั้นไซร้ คือหากมาได้เป๋นพระตถาคตะ เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา ตุมเห ภะวันตัง ต้านตังหลาย อันมวลหมู่อันพร้อมอยู่ฟังธรรมแม้นข้านานา ใค่เถิงสุขจุ่งปากั๋นหื้อตาน ฮักษาศีลฟังธรรมอย่าได้ขาด อย่าได้ประมาทละสา จดจ๋ำจื้อไว้ในมนุษย์วารา อันเป๋นวิถีจิตยังธรรมอันนี้จื้อว่ามหาจนกะ แล้วหื้อได้ปฏิบัติต๋ามกำสอนแห่งบวรพุทธเจ้า จักได้สมทิฏฐิคือมีสุขในเมืองคนและเมืองฟ้า สุขไปหน้าเตี้ยงแต๊ดีหลี อันว่าจาตกะมหาจนกะอันนี้ ปุคคละผู้ใดก็ดี ได้แต้มได้เขียน ได้เฮียนได้ยินได้ฟังก็ดี ดังนั้นก็จักเป๋นมหากุศลอันมากนักหนา แม้นว่าจักอุทิศส่วนบุญกุศลอย่างนี้ไปหายังผู้อันจุติมรณา ไปสู่ปรโลกไปหน้าก็ดี จักมีผลานิสงส์มากนักหนา อันจักหื้อป๊นจากตี้ยากตี้ตุ๊กข์ ได้พรากจากตี้ขัน ได้สุขสำราญ จ้อยโจ้เตี้ยงแต๊ดีหลีก็มี โดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุสัจจะต้นสอง มหาจนกะ ห้องวิริยะปารมี ก็บังคมสมเร็จเสด็จ หันตะมายัง สาธุกะรังกะโรมาเส สาธุ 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 เอาใบจื้อ ใบจื้อคนหนึ่ง พระธรรมเตสนา มหาชนก มหาชนกเตสนาโดยท่านพระมหาพิชัย กิติยาโน เจ้าอาวาสวัดดอยแก้ว เตสนาไป ก็มีเจ้าภาพ เก๊าประสบ พงษ์กาวี นายอดุล ดวงเด่น นายอิน นางคำแปง ทิพย์กันทา แม่บัวแก้ว ชัยวงศ์ นางคำตัน ผสมข้าวเกณฑ์เลย จันทร์สม แก้ววงศ์วาน สมพร จันดี หลวงอ่อนใจ นางติ๋ว จิตใจ นางจันทร์ฟอง กรัญญา นายสมจิต นางศรีนวล ปปานา สุพรรณ ปินตาดง อำไพ ปันทะ นายตุ๋ย นางวันดี นายตุ๋ย นางวันดี อันนี้ นี่ถวายเปิ้นเลย ถวายเปิ้นนี่ ถวายเปิ้นเลย โดยนางวันดี มูลมั่นคง นายสุนทร นางต่อม แก้วจา นายสมพร นางจันหอม แก้วดี นายหนุ่ม นางคำองค์ ลุงติ๊ นายทา นางกันนิกา นายมานพ นางล่า ปันทะ นายโอกาส โอภาส นางไพลิน แสนยอด นายวรวุฒิ นางสุนิสา บุตรเขียว นายณัฐกิจ นันโต นางทูล นางนุช ลุงจิ่ง นี่เป๋นจื้อเจ้าภาพ ต่อไปนำหาก่อนเด้อ ก่อนเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ทีฆะกาละ มะณิ ก็หากเป๋นวันดีดีวิเศษ เหตุว่าเดือนยี่ขึ้น 13 ค่ำ ก็ได้มาจับจอดรอดเถิงเติมมูลศรัทธาผู้ข้าตังหลาย ผู้ผู้คนคนตี้พระครูพุทธศาสตร์สุประดิษฐ์ได้เกยอ้างนามมานั้น พร้อมทั้งศรัทธาผู้ข้าตังหลายมวลฝูงนี้ได้สนงคงควายตกแต่งแปลงพร้อมน้อมนำมายังกิลนำปัจจัยวัตถุทายทานปู๋จายังธรรมเตสนา มหาชนกาผูกถ้วนสองนี้ บุญกุศลราศีดีล้ำยิ่ง ต้านตังหลายได้ขอขิงหื้อเป๋นตาน เปื้อจะเป๋นพระสารไปหน้า ได้เอาต๋นตั๋วไปเกิดห้องฟ้าเลิศพระนิพพาน หากบุญสมปานบ่แก่กล้า ได้ตวนเตียวไปมาในลุ่มฟ้าโลกี หื้อมีกายาอินทรีย์งามผิวผ่อง ป๊นจากห้องพยาอาพาธาและยิ่งพยาธิมากสิ่งหลายประก๋าน จะได้มาปานแวดเข้า ได้อยู่เตียงเต๊าโภคา ปริโภคะ มีจุเยื่องโภคะเครื่องกับต๋น หื้อเป๋นญาณมงคลอันประเสริฐ นำไปเกิดร่วมจาติเป๋นดี หื้อมีผญาปัญญา ดังเจ้ามโหสถ หื้อมีกำอดดังเตมิยะกุมาร หื้อ ษาศีลกิ๋นตานดังพญาเวสสันตราช ขอมีอำนาจดังพญาอัฏฐังคุลี ขอมีฤทธีดังพระมหาโมคคัลลานะเถรเจ้า วาสนีเตี้ยงแต๊ดี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา ศรัทธาเฮา แหมกำก็บ่ายโมง อันนี้เมื่อเจ๊าเฮาจะยั้งไปอีกก่อน แหมกำบ่ายโมง ยั้งอีกก็ตอนบ้านใผบ้านมัน